นะ เจริญสุขเจริญพรในคลิปที่ 4 เนาะ คลิปที่ 4 นี่ก็คือเว้าในเรื่องของอานิสงส์การบำเพ็ญทานในมงคลที่ 15 เนี่ย คือการบำเพ็ญทานที่ถูกต้อง อานิสงส์ที่เฮาได้ทำบุญทำทานมาตลอด ใส่บาตรญาติพกอิหยังก็ตาม บำเพ็ญทานอิหยังก็ตาม งานอิหยังก็ตาม อานิสงส์ที่เฮาจะได้รับทั้งหมดเลย ในการบำเพ็ญทาน อานิสงส์ที่เฮาจะได้รับก็คือ หนึ่ง เป็นที่มาของสมบัติทั้งหลาย สอง เป็นที่ตั้งแห่งโภคทรัพย์ทั้งปวง สาม ผู้ให้ย่อมได้รับความสุข สี่ ผู้ให้ย่อมเป็นที่รักของคนหมู่มาก ห้า ผู้ให้ย่อมผูกไมตรีไว้ได้ หก ทำให้เป็นผู้มีเสน่ห์ เจ็ด ทำให้เป็นที่น่าคบหาของคนดี แปด ทำให้เข้าสังคมได้คล่องแคล่ว เก้า ทำให้แกล้วกล้าอาจหาญในทุกชุมชน 10 ทำให้มีชื่อเสียงเกียรติยศ แล้วก็เป็นคนดี 11 ถึงแม้นว่าตายไปแล้วก็ไปเกิดในสวรรค์ นี่คือมงคลที่ 15 เรื่องการบำเพ็ญทาน ก็จบลงโยมพ่อโยมแม่ในคลิปที่ 5 นี่เนาะ ในมงคลต่อไปก็คือมงคลที่ 16 การประพฤติธรรม เดี๋ยวมาฟังกันต่อ กับขอเจริญพร ขอบคุณญาติโยมทุกคนที่ติดตามเด้อ อย่าลืมกดติดตาม กดไลค์ กดแชร์ ขอเจริญพร ขอบคุณ